ใจ๋ตี้สุดในชีวิตอี้เนาะ เปิ้นก็เล่ากรรมตี้เปิ้นทำกับป้อเปิ้น พระพยอมก็ว่าอี้ โยมป้อของอาตมานี่เป๋นคนขี้เหล้า หาเงินมาเต้าใดก็เอาไปกิ๋นเหล้าหมดอี้นะ บ่ากองเมาก็ไปด่าแม่ อาตมาก็บ่ปอชอบป้อเต้าใด วันนึ่งโยมป้อเมาเหล้าปิ๊กบ้านบ่ได้ ก็มีคนบอกหื้ออาตมาเนี่ยพายเฮือไปฮับ ต๋อนนั้นอาตมายังเป๋นหนุ่มเป๋นวัยรุ่นอยู่ อันนี้หมายเถิงพระพยอมนะ ต๋อนนั้นพระพยอมเปิ้นก็ยังเป๋นวัยรุ่นอยู่ ทำงานวันค่ำก็ใค่พักใค่นอน ใค่พักผ่อน พระพยอมเปิ้นก็ฮู้สึกโมโหหน้อย ต๋อนนั้นเปิ้นเป๋นคนบ้านอยู่ลอ บ่ากองพายเฮือปิ๊กบ้าน ก็ละโยมป้อไว้ในเฮือหั้นน่ะ แต่ป้อก็เมาลุกบ่ไหว ก็เลยฮ้องพระพยอม "อะยอม อะยอม มาอุ้มกูขึ้นบ้านหน่อย กูขึ้นบ้านไม่ไหว" อี้ลอ พระพยอมก็ เอ๊ะ เฮาก็ทนรำคาญบ่ไหวเนาะ ก็เลยเตียว เตียว ตึง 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 เตียวเอาส้นตี๋นลงก่อนนะนะ ตุ้มตั้ม ตุ้มตั้ม ก็กระชากร่างป้ออุ้ม ขณะตี้อุ้มนะ ความฮู้สึกเจ็บแค้น ตี้ป้อกิ๋นเหล้าทำหื้อเฮาลำบาก ป๋ายป้อๆ ก็มาด่าเฮาหื้อเจ็บอกเจ็บใจ๋ เมื่ออุ้มป้อขึ้นจากเฮือ ไปเถิงหัวสะพานหัวขัว พระพยอมก็จับร่างป้อกระแทกกับหัวสะพาน ก้นของป้อก็กระแทกกับไม้กระดานอย่างแฮง เสียงดังขล่มท่มนะ ป้อไห้ ต๋อนนั้นนะ ขี้เหล้านี่ขี้ไห้เหมือนกั๋นโด ป้อไห้แล้วก็อู้ว่า "อะยอม อะยอม กูอุ้มมึงมาตั้งแต่เด็กแต่น้อย กูนอนหลับ แต่มึงไม่ยอมหลับ มึงร้องไห้กวน กูต้องลุกมาอุ้มมึง ร้องเพลงกล่อมมึงนอน จะไปไหน มึงไม่ไหว ก็ต้องไป กูก็ต้องอุ้มมึง ทั้งที่กูเหนื่อย กูอุ้มมึง มึงทั้งขี้ทั้งเยี่ยว" อันนี้หมายเถิงพระพยอมเปิ้นอู้อย่างอี้นะ "มึงก็ขี้เยี่ยวใส่กู แต่กูก็ไม่เคยทุ่มมึงลงพื้นเลย นี่ เพราะกูรักมึงนะไอ้ยอม" อี้นี่ ป้ออู้กับพระพยอมจาอี้ ต๋อนนั้นเปิ้นเป๋นคนบ้าน เป๋นละอ่อน ป้อก็ว่า "วันนี้มึงอุ้มกูน่ะ เหล้ากูก็ไม่ได้หกใส่มึงสักน้อย แล้วมึงก็ทุ่มกูลงพื้นทำไม ไอ้ยอม" อี้เหรอ บ่ากองอู้จบ โอ้ น้ำต๋าบ่ฮู้มาจากไหน ไหลมาสองแก้ม พระพยอมว่า "อาตมาเจ็บปวดเหลือเกิน" ว่ะ ก็เลยก้มกราบป้อ แล้วก็อู้ว่า "ป้อครับ ต่อจากนี้ไป ผมจะอุ้มป้อตลอดชีวิต โดยตี้บ่บ่นแล้วก็บ่เอาป้อจ้งไปอย่างใดละ" นะ หลังจากนั้น พระพยอมก็ทำงานหนัก หวังจะหื้อป้อสบายขึ้น แต่เมื่อถึงวันนั้นก็สายไปเสียแล้ว โยมป้อของพระพยอมนี่ก็จากไปแล้ว เนี่ย คิดแล้วก็ทรมานใจ๋เหลือเกิน อาตมาทำผิดพลาดไปแล้ว แล้วก็แก้ไขบ่ได้ ก็เลยอยากจะหื้อลูกทุกคนเนี่ย พิจารณาเอาไว้ บ่อยากจะเสียใจ๋ตลอดชีวิต นะ จะไปทำอะหยังบ่ดีกับป้อกับแม่ บางครั้งเฮาอาจจะเข้าใจ๋ต้านผิด บางครั้งต้านอาจจะเฉยกับเฮา บางทีก็ทำเหมือนว่าบ่สนใจ๋เต้าใด แต่เมื่อเฮาใหญ่ขึ้นมา เฮาก็จะฮู้ว่าสิ่งตี้ป้อแม่เปิ้นทำนะ เป๋นสิ่งตี้เปิ้นหวังดีกับเฮา ขอหื้อเฮาฮู้จักค้นหาหัวใจ๋ตั๋วเก่า ก่อนตี้กู้อย่างจะสายเกินไป สำหรับบางคน บางสิ่งบางอย่างตี้ลำบาก แต่เฮาสามารถมุมานะอดทน บางทีคนหนุ่มคนก๋ำละอ่อนวัยรุ่น ทำเปื้อเปื้อน ทำเปื้อแฟน ทำเปื้อคนฮัก ขนาดมันตุ๊กข์มันยากอย่างใดเนี่ย ยอมทำได้หมด แต่บางเรื่องง่ายๆ กับก๋านตี้จะไปกิ๋นข้าวกับป้อกับแม่ เฮาบ่ทำ เฮายังบ่ทำ นะ ทั้งๆ ตี้ต้านลำบากเลี้ยงเฮามา มากึ๊ดได้ก็สายไปเสียแล้ว ได้ยินมาว่า ข้าวร้อนๆ กับปลาเค็มหนึ่งชิ้น ต๋อนป้อมีชีวิตอยู่ มีก้านักมากกว่าหูฉลาม มีก้านักกว่ากระเพาะปลาในงานศพต๋อนป้อต๋าย นั่น จบ ญาติโยม อันนี้เรื่องของพระพยอมเนาะ ต่อไปอาตมามีก๋านแน่ จั๊ดเสียดายอะ เวลาก็สถานีเปิ้นหื้อเต๋มตี้ ก็จะฝากธรรมะของตุ๊ลุงทองไว้นี่เนาะ ญาติโยมเนาะ อะไรคือมลทินวะ ฟังไปเน่อ แก้ง่อมไป เจริญปอน